안녕하세요. 모에미언 대표원장 고용욱입니다. 오늘은 PRPF라는 새로운 탈모 치료의 원리를 쉽게 설명해 드리도록 하겠습니다. 먼저 PRPF는 새로운 약이나 국제적으로 표준화된 단일 성분의 이름이 아니에요. PRP와 PRF를 하나의 치료 계획 안에서 함께 활용하는 모에미언의 통합 모바일 재생 프로토콜입니다. 약 60cc의 자가 혈액을 한 번 채활한 뒤 두 부분으로 나누어서 미라셀 PRP 그리고 활성 PRF를 준비를 합니다. 두 번의 별도 시술이 아니라 한 번의 치료 세션에서 두 성분을 함께 활용하는 방식입니다. 자, 그럼 PRP는 무엇이냐? 플레이틀렛 리치 플라즈마, 우리말로 혈소판 풍부 혈장입니다. 액체 상태의 혈장에 혈소판을 농축을 해서 모낭 주변에 여러 생물학적 신호물질을 전달하는 데 활용을 합니다. 혈소판에서는 PDGF, VEGF, TGF-베타 등 다양한 생물학적 신호물질이 발출되며 이러한 특성을 이용해 오래전부터 탈모 치료에 활용을 해왔습니다. 그런데 미라셀 PRP는 LED를 통해 활성화시킨 성장인자, 백혈구, 혈소판 모두 일반 PRP보다 4배에서 6배가 농축되어 있다. 이 점이 중요합니다. PRF는 플레이틀렛 리치 피브린, 혈소판 풍부 피브린입니다. 혈액이 응고되는 과정에서 만들어지는 피브린의 미세한 그물망 안에 혈소판과 여러 세포 성분이 포함될 수 있습니다. 이 구조가 성장인자를 보다 점진적으로 방출할 수 있는 환경을 만들어요. PRP에서는 치료 후 처음 15분에서 2시간에 걸쳐서 성장인자가 방출되지만 PRF 치료에서는 성장인자 방출이 최대 10일에서 14일까지 측정이 됐습니다. 또한 저희 모엠에서 사용하는 활성 PRF는 단순 분리하는 데서 끝나지 않고 활성화 과정까지 포함한 프로토콜을 사용해서 PDGF, EGF, IGF 등의 성장인자들의 방출이 일반 PRF보다 높습니다. PRP와 PRF 중 어느 것이 무조건 더 좋다고 단순하게 비교하기는 어려워요. 모엠에서는 미라셀 PRP를 집중적인 치료가 필요한 영역에, 활성 PRF는 보다 넓은 밀도 감소 영역에 배치를 합니다. 환자의 두피를 하나의 지도로 보고 두 성분의 역할을 다르게 설계하는 것입니다. 빠르게 전달하는 PRP, 오래 이어지는 PRF라고 이해하시면 되겠습니다. PRPF의 핵심은 두 치료의 생물학적 특성을 환자의 탈모 범위에 맞게 함께 활용하는 것입니다. 다만 PRPF가 필요한 약물 치료를 대신하는 건 아니에요. 중요한 것은 무조건 많이 주입하는 것이 아니라 현재의 모발과 두피 상태를 정확하게 확인하고 적합한 치료를 설계하는 것입니다.